우리가 꿈꾸는 사랑은 낡은 앨범 속 흑백 사진처럼 시간이 지날수록 더 깊은 의미를 지니게 됩니다. 사랑은 단순히 젊음의 특권이 아니라 살아온 날들의 깊이를 더해주는 소중한 경험입니다. 젊은이들의 사랑이 불꽃처럼 뜨겁고 격정적이라면 시니어의 사랑은 장작불처럼 은은하고 따뜻합니다. 서로의 주름살을 보며 지난 세월을 이해하고 힘들었던 순간들을 보듬어 주는 것. 이것이 바로 나이 든 사랑의 진정한 아름다움입니다. 시니어의 연애는 젊은 시절의 연애와는 확연히 다릅니다. 이젠 서로의 부족한 점을 채워주는 완벽한 사람을 찾기보다는 서로의 삶을 존중하고 격려해주는 동반자를 찾는 것에 더 의미를 둡니다. 몸이 조금 불편해도 서로의 손을 잡고 함께 병원 가는 길을 동행해주고 외로운 날 서로의 어깨에 기대어 따뜻한 위로를 건네주는 관계. 이런 사랑이야말로 우리의 삶을 더욱 풍요롭게 만들어줄 것입니다. 물론 새로운 만남을 시작하는 것이 두렵고 낯설게 느껴질 수 있습니다. 나는 외모도 예전 같지 않고 경제적으로도 여유가 없는데 누가 나를 좋아해 줄까? 하는 걱정이 들 수도 있습니다. 하지만 여러분, 진정한 사랑은